맛있다. 너무 크다? 아니, 더 짧아. 누나 여기 왔어. 넓은 데 왔어. 어디서 먹을까? 뭐 이렇게 반짝반짝하지가 않은데? 밤에 찍어야 더 이쁘겠다, 그치? 좋아? 이거 흘러내릴 것 같아. 그치, 구하는 것부터 해서 하다가는 뒤로 안 받을 건 없어가지고 진짜 뭔가 서로의 느낌이다. 레귤러 치고 좀 커 보인다. 스몰 레귤러면 레귤러 이 정도겠지. 중간 사이즈. 이거 예쁘다. 스몰은 더 작고. 진짜 예쁘다. 안깨 해, 안깨. 편집할 게 없어. 고추? 별 많이 못 먹어. 왜안 잡고? 안에가 예뻐. 와, 되게 예쁘다. 그치? 봐봐. 진짜 예쁘다. 카드를 아이한테 찍었는데 찍었는데 못 나와. 이건 잘라줬네? 뭘 먹을 건데, 그래서? 이건 먹을까? 아, 뜨거.
이렇게. 트리였는데 아까 산타 얼굴 나왔는데. 물 줄까? 그게 많이 봐야지. 하나도 안 매운데? 안 매워? 물 너무 많이 넣었나? 떡이 엄청 쫄깃쫄깃해. 파가 맛있다. 파가. 네. 다른 영상을 모두 틀어도 마찬가지일 겁니다. 왜 모든 영상을 외우고 있는 겁니까? 백선 대변인